హాయ్ ఫ్రెండ్స్. ఒకసారి ఎండ, ఒకసారి మబ్బు, అలాగే వాన. ఇలాంటి క్లైమేటిక్ చేంజెస్ వల్ల మనలో చాలామందికి దగ్గు, జలుబు, గొంతు నొప్పి వంటి సమస్యలు వస్తూనే ఉంటాయి. ఇలాంటి సమస్యకు పరిష్కారంగా మనం గోరువెచ్చని నీళ్ళు లేదా మిరియాల పాలు, మిరియాల కషాయం వంటివి తాగుతూ ఉంటాం. కానీ చాలామందికి పాలు అనేవి అస్సలు ఇష్టం ఉండదు. ఇలాంటి వారి కోసమే ఒక ఆయుర్వేదిక్ మెడిసిన్ గురించి మనం తెలుసుకోబోతున్నాం. అదే ఆయుష్. ఇది దగ్గు, జలుబు, గొంతు నొప్పి వంటివి తగ్గించడానికి ఎంతో బాగా ఉపయోగపడుతుంది. దీనిలో పసుపు, తులసి, అడ్డసరం, అతిమధురం, కంటగారి వంటివి ఉన్నాయి. ఇది చిన్నపిల్లలు, పెద్దవారు కూడా ఉపయోగించవచ్చు. ఇది ఎటువంటి పెయిడ్ ప్రమోషన్ మాత్రం కాదు. ఇది అందరికీ ఉపయోగపడుతుందని మాత్రమే తెలియజేస్తున్నాను. ఇది అమెజాన్లో దొరుకుతుంది. బయట చాలా అరుదుగా దొరుకుతుంది.